खबर नदिया से है। अपनी ही बेटी को सड़क पर पटकने और फिर जंगली पुल से नदी में फेंककर हत्या करने के आरोप में पिता को गिरफ्तार किया गया है। इस घटना से पूरे इलाके में सनसनी फैल गई। पुलिस के अनुसार नदिया जिले के धुबुलिया थाना क्षेत्र के मायाकुल इलाके के निवासी बुद्धदेव घोष उर्फ बुद्धू घोष को अपनी बेटी की हत्या के आरोप में हिरासत में लिया है। स्थानीय लोगों के अनुसार आरोपी की पत्नी अचानक अपने मायके चली गई थी। शाम को आरोपी घर आया और अपनी बेटी से वहां के बारे में पूछा। जब बच्ची ने नहीं बताया तो उसकी मां नानी की जब बच्ची ने ये बता दिया कि उसकी मां नानी के घर गई है तो आरोपी उसे घुमाने के बहाने घर से बाहर ले गया। पहले उसने सड़क पर बच्ची को पटक दिया और फिर जलंगी नदी के पुल से नीचे फेंक दिया। धुबुलिया थाना पुलिस को सूचना मिलने पर पुलिस मौके पर पहुंची और आरोपी को हिरासत में लिया। पूछताछ के दौरान उसने अपनी बेटी की हत्या करने की बात कबूल कर ली है। इसके बाद पुलिस ने जलंगी पुल के नीचे नदी से 4 साल की मासूम बच्ची का शव बरामद किया। पुलिस ने शव को पोस्टमार्टम के लिए भेज दिया और मामले की गहनता से जांच शुरू कर दी है। আমার স্বামী মদ খেয়ে এসে ঝামেলা করছিল, মারধর করছিল। তারপর মারধর করার পর আমার মেয়েকে নিয়ে আমি চলে আসছিলাম বাপের বাড়িতে। বাপের বাড়িতে আসার সময় আমার স্বামী আমার মেয়েকে কেড়ে নেয়। আমার থেকে কেড়ে নেওয়ার পর আমাকে মেরে বাড়ি থেকে তাড়িয়ে দেয়। আমি আমার বাপের বাড়িতে চলে আসি। চলে আসার পর লোকের মুখে শুনতে পাই যে আমার মেয়েকে আমার স্বামী মেরে ফেলেছে, মেরে ফ্রিজের জলে ফেলে দিয়েছে। তারপর ওখান থেকে আমার বাপের বাড়ির লোক, এখানে শ্বশুর বাড়ির লোক আসে। ওকে ওখান থেকে খোঁজাখুঁজি করে ওখান থেকে পাওয়া যায়। তারপর হসপিটালে নিয়ে গিয়ে ডাক্তারে বলে মৃত্যু। ওই 7:30-8টার দিকে মদ খেয়েছিল। মদ খেয়ে বাড়িতে এসে ঝামেলা করছিল। এর আগেও এরকম কালকে অতিরিক্ত মদ খায় রোজ গেলে, কিন্তু কালকে মানে অতিরিক্ত মদ খেয়েছিল। তাই শুভনগর ঘোষপাড়ায় মায়াকুল। কখন জানতে পারেন, কিভাবে জানতে পারেন? আমি আমার মেয়ে মারা গেছে লোকের মুখ থেকে জানতে পেরেছি যে আমার মেয়ে মেরে ফেল দিয়েছে ফ্রিজের জলে। সন্ধ্যে 7:30-8টার দিকে, এরকম টাইমে 7:30-8টা। মানে ফোনে জানতে পেরেছি? হ্যাঁ, ফোনে। আপনার নাম? বর্ষা ঘোষ। আপনার হাজবেন্ডের নাম? বাবু ঘোষ।